안녕하십니까. 태양벽난로 박경수 실장입니다. 이번에 고객님들께 소개해드릴 벽난로는 전기벽난로입니다. 모델명은 헤라입니다. 전기벽난로 헤라는 매립형 전기벽난로입니다. 실내 인테리어 구조에 따라 벽걸이 형태로 연출을 하실 수도 있는 벽난로입니다. 전기벽난로 헤라의 경우 북유럽풍의 모던한 스타일의 세련되고 아늑한 공간 연출을 원하시는 고객님들께는 아주 적합한 모델인 것 같습니다. 지금부터 전기벽난로 헤라의 특징에 대해서 간략하게 설명을 드리도록 하겠습니다. 전기벽난로 헤라의 경우 타이머 기능이 가능하고 불꽃 조명 밝기 조절이 가능하고 팬 히터를 이용해서 난방 효과까지 보실 수 있는 아주 매력적인 전기벽난로입니다. 지금부터 전기벽난로 헤라를 사용해 보도록 하겠습니다. 먼저 그 벽난로의 그 조명 밝기를 조절 한번 해보도록 하겠습니다. 헤라의 경우 4단계로 밝기 조절이 가능한 벽난로인데요. 한번 보여드리도록 하겠습니다. 먼저 조명을 좀 낮춰보도록 하겠습니다. 이번에는 조명 밝기를 올려보도록 하겠습니다. 그럼 지금부터 벽난로 헤라의 히터 기능을 작동시켜 보도록 하겠습니다. 지금 헤라의 경우 이 상단부에 있는 팬 히터를 이용해서 열 바람이 나오도록 되어 있는데요. 지금 이렇게 손을 가까이 댈 수 없을 정도로 뜨거운 바람이 이렇게 나오고 있습니다. 이상으로 전기벽난로 헤라에 대해서 간략하게 설명해 드렸습니다. 감사합니다.